안녕하세요, 까만콩이에요. 오늘은 원래 자수하는데 제가 이제 자수만 계속 하다 보니까 재밌긴 한데 다른 것도 한번 해보려고 막 인터넷을 찾아봤거든요. 여러 가지 집에서 취미 추천해주는 사이트들이 좀 많더라고요. 그래서 그 몇 개 보다가 마음에 드는 게 있어가지고 한번 사봤어요. 굴뚝 만들기 세트예요. 이걸 다 만들고 또 제가 여기다가 너무 하고 싶은 게 있었거든요. 그래서 그거까지 하는 걸 해볼게요. 보통 만드는데 2시간쯤 걸린다는데 전 얼마나 걸릴지 잘 모르겠어요. 자, 일단은 제품을 뜯으면은 이렇게 뭐가 마구마구 들어있어요. 설명서 들어있고 벽돌, 네모난 벽돌이랑 여기 아마 이 그림을 보면은 여기 흰색 부분 있잖아요. 이 흰색 부분 같은 것 같아요. 장갑이랑 스포이드, 목공용풀이랑 초까지 이렇게 준비되어 있어요. 좀 패키징이 이쁜 것 같아요. 자, 그러면은 앞에 정리를 좀 해보고 제가 안 보이겠지만 앞에 이렇게 설명서를 딱 펼쳐놓고 저 만들기를 한번 시작해 볼게요. 핏이 좋네요. 움직였다. 그러면 지금부터 굴뚝을 만들어 볼게요. 제가 몇 년이요? 5년 동안 산타라를 못 본 이유가 아마 굴뚝이 없었기 때문인데 올해는 아마 볼 수 있을 것 같아요. 첫 번째는 이 시멘트 가루 생긴 거는 약간 막 이런 거 같은데 이거를 한번 섞어서 만들어 볼게요. 오, 진짜 돌가루 같아. 물을 6mm만 이렇게 세워놓으면 되겠다. 자, 이렇게 6mm 넣고 그 다음에 목공풀을 충분히 가득 넣어주래요. 얼추 다 넣은 것 같긴 한데, 자, 섞고 이제 이어가지고 잘 섞어줄게요. 약간 걸쭉해져가지고 요즘 유행하는 달고나 커피 같아요. 자, 이렇게 다 섞었어요. 순서에 따라서 만들어 볼게요. 한번 순서대로. 자, 이렇게 1단 공사를 다 했어요. 뭐든지 기초가 중요하니까 이렇게 바닥을 잘 했는데 옆에 다 튀어나왔는데 저는 그냥 이대로 이쁜 것 같으니까 진행해 볼게요. 이단 오, 좀 태가 나요. 여기도 약간 구멍도 난 것 같고 지금 앞에서 보면 이렇고 뒤에서 보면 이렇게 돼 있어요. 진짜 느낌 있다. 설명서 보면은 가끔 자가 필요한 부분이 있는데 이렇게 친절하게 자가 없이도 이렇게 센티미터 확인할 수 있도록 또 돼 있어요. 자, 여기까지만 해도 끝인 것 같은데 아직 할 일이 태산이에요. 재료가 여유로워가지고 만들 때 좀 괜찮은 것 같아요. 실패해도 재료가 남아 있으니까. 다 만들었다. 아까 그냥 정사각형 네모 필요했는데 이거 남았고 이 정도쯤 남았거든요. 여기 생겼어요. 남은 걸로 뭐 하지? 제가 토끼를 좋아해가지고 토끼처럼 만들어봤어요. 자, 이렇게 다 만들어봤거든요. 지금 제가 여기 불 지피기 전에 이걸 좀 정리를 한번 하고 불 한번 지펴볼게요. 이렇게 있으면은 불을 지필 거거든요. 오,
불을 한번 꺼볼게요. 좀 아늑하고 좋은 것 같아요. 여기다가 제가 뭐가 하고 싶었냐면은 마시멜로를 구워보고 싶었어요. 생각했던 것만큼 막 아슬하게 맛있진 않은데 좋은 것 같아요. 자, 오늘 이렇게 한번 만들어 봤는데 우선 장점과 단점을 말해주자면은, 단점은 아까 봤을 때 너무 돌가루가 많이 날리고 약간 이거 한번 만들면 엄마한테 등짝 스매싱 당할 것 같아요. 그래서 주변에 비닐이나 뭐 그런 것들 다 깐 다음에 이렇게 만들어야 될 것 같다는 게 단점이고, 장점은 이걸로 많은 연출할 수 있을 것 같아서 재미있었어요. 여기다가 저는 뭐 원래는 이렇게 곰돌이 친구도 이렇게 세워가지고 같이 하는 식으로 이렇게 단체 사진 찍을 거지만은 이런 식으로 재밌게 연출할 수도 있고, 또 크리스마스 때 여기 산타 할아버지 뭐 만들어가지고 또 이렇게 컨텐츠로 만들 수도 있고, 그런 부분이 좋았고, 만드는데 시간이 전 적게 걸렸다고 말했는데 그게 안 좋은 의미가 아니라 빠르게 이렇게 만들어가지고 뭔가 결과물이 나오니까 성취감을 올리는데 엄청 좋았다? 그 정도예요. 혹시나 영상에서 궁금한 점이 있거나 질문이 있으시면 언제든 댓글로 달아주시면 제가 댓글 달아드릴게요. 영상이 재밌으셨으면 좋아요, 구독해주시면 감사합니다. 그럼 안녕. 다음에 또 다른 걸로 올게요.